大家好，歡迎嚟到晨光暖愛心冰冰讀聖經時候。今日想同大家分享詩篇23篇，耶和華是我的牧者。詩篇23篇，耶和華是我的牧者，我必不致缺乏。他使我躺臥在青草地上，領我在可安歇的水邊。他使我的靈魂蘇醒，為自己的名引導我走義路。我雖然行過死蔭的幽谷，也不怕遭害，因為你與我同在。你的杖、你的竿都安慰我。在我敵人面前，你為我擺設筵席。你用油膏了我的頭，使我福杯滿溢。我一生一世必有恩惠慈愛隨着我，且要住在耶和華的殿中，直到永遠。親愛嘅天父，我哋感謝你，因為你牧養我哋，讓我哋不致缺乏。當我哋犯錯嘅時候，你總會用你嘅杖同埋竿安慰我哋同幫助我哋。即使遇到遭害嘅都唔怕，因為主你必與我哋同在。奉耶穌基督聖名祈求，阿門。多謝你哋今日一齊聆聽神嘅話語。如果你鍾意呢條片，記得 Like、Share 同埋 Subscribe。我哋下次一齊再讀經禱告啊！願主祝福你，拜拜。